আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। বালা আছইন নি আপনারা সব? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে আপনারা সকলর দোয়ায় বেশ বালা আছি। প্রতিদিনর মতো আজকেও আবার আরেকটা রান্নার ভিডিও। আজকে অইলো গিয়া একটু বিরিয়ানি করমু। আমি যেই রকম আমার মতো করিয়া বিরিয়ানি করি, আপনারার লগে অবশ্যই শেয়ার করমু যা সম্ভব তা। কইরাম না কোনো খুব বালা রেসিপি অইবো, কইরাম না খুব মজা করি রানতাম পারি। অবশ্যই জাস্ট আমি যেই রকম রান্না বাড়া করি, অউ রকমউ আর কি দেখাইমু। কোনো রেসিপি নাই। তো রান্না বাড়া বলতে আজকে অইলো গিয়া বিরিয়ানি। এখন বিরিয়ানি করমু আর কি। তো ইখানো কাঁচামরিচ একটু রাখছি রেডি করিয়া। আর পিয়াজ, রসুন যা যা কি আছে, ইখানো আদা বাটা, রসুন বাটা, পিয়াজ বাটা সবগুলা আর কি রেডি রাখা আছে। অবশ্যই সবগুলা দিমু, যতটুকু সম্ভব আর কি শ্যুট করা যায় আপনারার লগে শেয়ার করমু। তো অবশ্যই আপনারা দেখবা, দেখার শুরুতে একটা লাইক দিবা। আজকে আমার চ্যানেলো যারা নতুন ভিজিট করছইন, আমার চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি প্রেস করবা। এতে করিয়া আমার কোনো ভিডিও, মানে নতুন কোনো ভিডিও আপলোড করলে সঙ্গে সঙ্গে আপনারা পাইবা, নোটিফিকেশন অন করা থাকলে। তো আপনারা অবশ্যই ভিডিও দেখতা পারবা। আর যদি দেখিয়া বেশি বালা লাগে আমার কথাগুলা, আমার ভিডিওগুলা, এমনকি সব মিলিয়া যদি আপনারার বেশি পছন্দ অয়, মনো করইন আপনারা, তাইলে ফ্রেন্ড বন্ধু অকলর লগে শেয়ার দিবা। ইখানো অইলো গিয়া কিছু চিকেন আর কি একটু ছোটো ছোটো করিয়া কাটিয়া নিছি, আপনারারে দেখাই। ছোটো করিয়া কাটিয়া নেওয়ার কারণ অইলো, বিরিয়ানি একটু নাস্তা করমু আর কি সন্ধ্যার সময়, তো ভাবলাম তো একটু চিকেন দিয়া শর্টকাট যেভাবে আর কি বিরিয়ানি করা যায়, অউ শর্টকাট বিরিয়ানিটা করতাম চাইয়ার আর কি। তো ইনো অইলো গিয়া পয়লা মাংস বুনিয়া নিমু গিয়া আর কি, একটু মাংসটারে বুনিয়া নেওয়ার লাগি ইনো পর্যাপ্ত পরিমাণ তেল দিছি। অবশ্যই সরিষার তেল। তেলটা গরম অইয়া যাওয়ার পর আর কি রসুন বাটা দিমু। তো এক এক করিয়া আপনারারে দেখাইমু আমি, মানে শর্টকাটভাবে সন্ধ্যার নাস্তার লাগি আমরা একটু বিরিয়ানি কিলা আর কি করতাম পারি। তো আপনারা অবশ্যই আবারও কইরাম দেখবা আর লাইক দিয়া দেখা শুরু করবা। লাইক না দিলে অবশ্যই ভিডিওর কোনো সুন্দর থাকে না, ঠিক আছে? তো আরেকটা জিনিস রান্ধি আর কি আপনারার লগে শেয়ার করি। ইমুখে আমি অবশ্যই মাংসটা বুনিয়া নিমু। তেলটা, রসুন, তেল অইলো গিয়া ব্রাউন কালার অই যাক, রসুন তেলর মাঝে অওয়ার পর আর কি যা যা লাগবো দিমু, আপনারা দেখবা। তার মাঝে আর একটা কথা আমি শেয়ার করিয়ার অবশ্যই একটু পরে। ইখানো অইলো কি ব্রাউন কালার করিয়া নেওয়ার পর চিকেন দিলাইছি, চিকেনটাও একটু আর কি বাজিয়া নিমু অউ তেল এবং কি রসুনর মাঝে। তারপর যা যা লাগবো আপনারা দেখবা অবশ্যই। তো আমি এক এক করিয়া সবগুলাউ অখানো অ্যাড করমু আর কি। তো কথা অইলো গিয়া আপনারার লগে শেয়ার করা, ভুল ত্রুটি অইবো, কথার মাঝে অনেক ভুল অইবো, আপনারা ক্ষমার দৃষ্টিতে দেখবা, হয়তো গুছাইয়া কইতাম পারতাম নায়। আবারও কইরাম, আপনারা মানে আমার কোনো ভুল কথা নিয়া কোনো মানে ব্যাড কমেন্ট করবা না প্লিজ। আপনারার কোনো ব্যাড কমেন্টে আমি কষ্ট পাইমু, আপনারার সুন্দর কমেন্টে আমি উৎসাহিত অইমু অবশ্যই। অটাউ ইখানো দিলাইছি হলুদ, দেওয়ার পর মাংসর মাঝে মানে চিকেনর মাঝে আমি দিলাইছি ইখানো পিয়াজ বাটা, পর্যাপ্ত পরিমাণ যা পিয়াজ আমার লাগবো অবশ্যই বিরিয়ানির লাগি, ইখানো দিলাইছি। তো আপনারা দেখবা, আবারও কইরাম, দেখার শুরুতে লাইক দিবা, আবারও কইয়ার চ্যানেলো যদি নতুন অইন চ্যানেলটা সাবস্ক্রাইব করবা। আর যারা যারা সাবস্ক্রাইব করিলাইছইন সবরে আমার পক্ষ থাকিয়া অসংখ্য অসংখ্য ভালোবাসা, এরপর দোয়া রইলো অবিরাম। সব সময় দোয়া করি আপনারার লাগি। ইখানো দিলাইছি আদা বাটা, এখন দিয়া আবারও নাড়িয়া চাড়িয়া নিয়ার, যেহেতু শর্টকাট একটু মানে বিরিয়ানি খুব সুন্দর করি, খুব জুত করি রানতাম পারি, তা কিন্তু কইয়ার না, আবারও কইয়ার। হয়তো আপনারা দেখিয়া কইবা কোন ধরনর বিরিয়ানি অইলো, ঠিক আছে, ইতা কিচ্ছু কমেন্ট করবা না, খুব কষ্ট পাইমু। আর আমি একটু মানে একটা ব্যাড কমেন্টে অনেকটাই কষ্ট পাই, খুব মানে বেশি কষ্ট লাগে আমার কাছে। ইখানে সবর বেলাউ অলা। আর দয়া করি আমরা একজনে আরেকজনর ভিডিও ফুল দেখার চেষ্টা করমু। আর অবশ্যই ফুল, এখন তো আমরা একটা পর্যায়ে গেছি, যেহেতু একটু উপরর দিকে উঠার তো চেষ্টা করতে অইবো। তো আমরা যদি একজনে আরেকজনর ভিডিও ফুল না দেখি, স্কিপ, মানে অ্যাডভার্টাইজ সহ দেখতে অইবো আমরা একজনে আরেকজনর ভিডিওটাও আর কি। তো তাহলে আমরা একটু উপরেদি উঠতাম পারমু আর কি। সব মানে আপনারা চাইননি যে সব সময় আমরা, সব দিন আমরা ছোটো ইউটিউবার রই, তা তো চাইন না, ঠিক আছে নানি? তো একটু উপরের দিকে উঠার লাগি অইলো গিয়া আমরা স্কিপ না করিয়া ভিডিও দেখমু, অ্যাড সহ ভিডিও দেখমু, ওটাউ আর কি, এর বেশি কিচ্ছু না। এবার মাতি মাতি আপনারার লগে তো মাংসটা বনিয়া নেওয়ার লাগি দিলাইলাম ইকানো, মরিচ দিলাইছি, লবণ দিছি, আর ফার্স্ট টাইম তো হলুদ দিছিলাম, এখন বাকি যা যা লাগবো তা তা আস্তে আস্তে দিলাইমু। তো দিমু দারচিনি, এলাচ এবং কি লবঙ্গ, তারপর দিমু তেজপাতা, তারপর দিমু গরম মশলা, জিরা বাটা, ওগুলাউ আর কি, যা যা প্রয়োজন একটা বিরিয়ানি করতে যা যা প্রয়োজন তা তাউ আর কি দিয়া আমি বিরিয়ানি করমু। তো ইকানো অইলো গিয়া মাতি মাতি আপনারার লগে কিছু খাওয়ার তো ইচ্ছা জাগে, ইনো অইলো গিয়া রান্দি রান্দি মাতি মাতি ইকানো মিষ্টি খাইয়ার। এখন একটু মিষ্টি খাইয়া নিয়ার আপনারার লগে ওখানো শেয়ার করলাম। হেষে আপনারা কইবা যে সবগুলা তো শেয়ার করি, মিষ্টি খাইলাম, ইকান শেয়ার তো অবশ্যই করা দরকার। তো ভাববা যে শেয়ার করলাম না, তো অবশ্যই খাইলাম, তো শেয়ার করলাম। আর ইনো অইলো গিয়া আমি একটা মশলা অইলো গিয়া মিক্স মশলা, খুব টেস্টি অয়, অবশ্যই অন্যদিন শেয়ার করমু আপনারার লগে। মশলাটার যে প্যাকেটটা আমি আগে আর কি একটা ডাব্বার মাঝে আছাড়িয়া প্যাকেটটা পানি ইয়ে করিলাইছি, হারাইলিছি, ফালাই দিছি আর কি, যার কারণে দেখাইতে পারছি না। দিলাম ইখানো কাঁচামরিচ, তো অবশ্যই দিয়া আবারও নাড়িয়া চাড়িয়া নেই। আর একবার তো পানি গরম আমি দেখাইমু আপনারারে, একটা যে চুলার মাঝে আবার পানি গরম বয়াই দিছি, বিরিয়ানি চাউলটা আধা সিদ্ধ করিয়া নিমু আর কি। তো সন্ধ্যার পরে ঠান্ডার দিন তো খাওয়ার ইচ্ছা জাগে যে একটু আটটু ইয়ে করার আর কি, নাস্তা পানি করার, তে বিরিয়ানি বা খিচুড়ি, ওগুলাউ ইচ্ছা জাগে, গরম কিচ্ছু আর কি। তো আমার আজকে ইচ্ছা জাগলো, তো আমরা সকলরও ইচ্ছা জাগলো, আমরা সবেউ আর কি খাইমু। তো আপনারা দেখউক্কা, আমি মাততে মাততে আসলে লাস্ট টাইম কোনো মাত পাই না, কত পারা মাততাম, ওয়াইটিত আইয়া তো কত মাত শিখছি, খালি মাতি, মাততে মাততে হেরান। তো ইখানো মাংস অইলো কি প্রায় ভুনা অই গেছে গি, দিলাম ইখানো আচার, জলপাইর আচার আর কি, চাইরটা তিনটা আর কি, সব মশলা সহ একটু ইয়ামি অয়, খুব বেশি ঘ্রাণ করে আর কি, ভালা লাগে। তারপর অইলো গিয়া ইখানো আমি পানি গরম করিয়ার একটা ইয়ের মাঝে, ও ডেগর মাঝে পানি গরম বয়াই দিছি। পানি গরম বিরিয়ানির লাগি তো লাগবো, তো ভাবলাম তে একটু পানি গরম করিয়া নেই, তো তাড়াতাড়ি অই যাইবো আর কি। তেজপাতা আর করছিলাম না, এখন তেজপাতা দিয়া দিছি আর কি। তেজপাতা দিয়া আবারও নাড়িয়া চাড়িয়া নিয়ার। ভিডিওটা আমার তেমন একটা সুন্দর অইয়া শ্যুট অয় না, এটা কি আপনারা একটু ক্ষমা দৃষ্টিতে দেখবা। আসলে সুন্দর অয় না, কিচ্ছু করার নাই। আমার ফোনটাও মানে নর্মাল, তো ইয়ে নাই। হাছা যেখানে ইখানো বিরিয়ানির লাগিয়া চাউল লইয়া একদম আর কি ক্লিন করিয়া একটা প্লাস্টিকর জারর মাঝে নিছি গিয়া। তো আসলে বিরিয়ানির লাগিয়া যে লাস্ট টাইম যে বিরিয়ানির সবগুলা আর কি তুলিয়া ধরতাম পারছি না, খাওয়া দাওয়াত আইছি। তার মাঝে আমি বিরিয়ানিরটা ঠিক করিলিছলাম, শ্যুট করতাম পারছি না, বিজি অইয়া যাওয়ার কারণে আর কি। তো আপনারা আসলে ভুল বুঝবা না, সব সময় যে সবটুকু শ্যুট করা যাইবো তা নায়। আপনারা তো যারা যারা ইউটিউবিং করইন, যারা যারা ইউটিউবার আমার লাখান, আপনারা তো বুঝরা, কোনো কোনো সময় আমরা অনেকটা বিজি অই যাই যে শ্যুট করা যায় না সবগুলা। আমি তো কাঁচামরিচ দিয়া দিয়া, কামড়াই কামড়াইয়া আর বইয়া বইয়া বিরিয়ানি খাইয়ার আর আপনারার লগে শেয়ার করিয়ার। তো আপনারা অবশ্যই আমার লাগি দোয়া করবা, আমার ফ্যামিলির লাগি দোয়া করবা, আমার আত্মীয় স্বজন সকলর লাগি দোয়া করবা। আমিও আপনারার লাগি দোয়া করি, আপনারার আত্মীয় স্বজনর লাগি দোয়া করি, আপনারার ফ্যামিলির সকলর লাগি দোয়া করি, সকল ভালা থাকতা, সুস্থ থাকতা। ভিডিও তো আর আমার অনেকটাই লম্বা অই যার। আর অবশ্যই অবশ্যই আপনারা আমার লাগি, আমার ফ্যামিলির লাগি অনেক অনেক দোয়া করবা, আমি যাতে খুব ভালা থাকি, আমার ফ্যামিলির সকল খুব ভালা থাকইন। ওটাও আরেকটা জিনিস আপনারারে দেখাইয়া, তার মাঝে আমি কিন্তু জীবনর ফার্স্ট ভোট দিছিলাম। তো দেখউক্কা আমার আতো কীরকম স্টিকার মারা রইছে এখনো, যে কালি না কিতা কয় যে। তো ওটাও আপনারার লগে এর মাঝে খাইয়া খাইয়া শেয়ার করলাম, যেহেতু আমি দেখলাম যে ক্যামেরাত ভাসের আমার হাতর ইয়েটা। তো ভাবলাম আমি তো মানে ফার্স্ট ভোট দিছি ই বছর আর কি। তো ভোট দিয়া আইছি। তো ভাবলাম ওটাও শেয়ার করি আপনারার লগে। আর বইয়া বইয়া খাই। তো নকুর মাঝে একদম দেখতাম পারিয়ার যে স্পট বইছে, ওই যে ভোট কেন্দ্রত তো ঢুকার পর হাতর মাঝে যে একটা যে কালি দেওয়া অয়। তো ভোটো যাওয়ার আগে তো আমার কি রকম যে অভিজ্ঞতা, মানে আমি তো জানি না আমি কিলা দিতাম, সবর কাছ থাকি শিখছি, আমার আফা আছইন, আফা তান তানর কাছ থাকি যে কিলা দিতাম, তো তাই আফা তান কইয়া দিছইন। পরে আমি ভোট কেন্দ্র ঠিক মতো আলহামদুলিল্লাহ ভোট দিতাম পারছি। তো ভোট দিয়া আইছি, প্রথম দিছি একদম ফার্স্ট আর কি। আমি আগে আর আমার ভোট আছলো না আর কি, আমি উঠাইছিলাম না। তো মাততে মাততে অনেকটাই মাত তো বাড়াইলাম। আর ইবাদি খাইয়ার কাঁচা মরিচ দি জাল জাল করি, আর আমি একটু জাল পাগল আর কি, আমার একটু জাল পছন্দ, আমি পছন্দ করি আর কি জাল। তো ভাবলাম আপনারার লগে অখান শেয়ার করি। তারপরে মজার আরেকটা কথা না কইলেই না, ঠিক আছে, আপনারার দোয়ায় আর ভালোবাসায় আমার তো চ্যানেলও মনিটাইজেশন অন অই গেছে গিয়া। ইখান আমার কত বড় খুশির খবর। তো আপনারা ইখান তো বুঝরা বা আপনারারেও যদি কই, বা আপনারাও কত খুশি অইবা। আর আমি তো কমিউনিটিত লেটার দিছি, আপনারারে সাথে সাথে জানাইছি, ইটা নিয়া আপনারা আমার উপরে মানে কুনু ভুল ধরতা পারতা না। তো আলহামদুলিল্লাহ, হাজার হাজার শুকরিয়া আল্লাহর দরবারো, আপনারার ভালোবাসায় আল্লাহর হুকমে অইলো গিয়া। আর আমার কাজর, মানে ইয়ে কষ্ট অয়, বা আমার কষ্ট অয়, আমার চ্যানেলর মানে আমি একটা পর্যায়ে গেছি, মনিটাইজেশন অন অইছে। আলহামদুলিল্লাহ, ভালা থাকউক্কা, সুস্থ থাকউক্কা। নেক্সট কুনু ভিডিওত মানে দেখা অইবো। ওকে, আল্লাহ হাফিজ, tata, bye bye, আসসালামু আলাইকুম এভরিওয়ান।